พอรำวงเวียนคลองแล้วเต้นดื้อมันให้หลุด รำได้เป็นคืนๆ วันก่อนไปรำในโจลบมาควันตอมชุน ว่าไปไหนแล้วยายควันตอม ผู้สาวอะ เต้นสอบเฝ้า หล่อเมาเหรอ ว่าเพลงไร ซ้ำๆ ไอ้ไรซ้ำๆ จำมั่มเนี่ย คนไม้ควันกำซ้ำๆ ลบมาหากูตั้งตี 2 ตี 4 กลางคืนมาถึงเหยียบ ซื่อๆ ใช่เลยนั่นว่าควันมาไหมนะ ควันพร้อมชุนเตะรำวง เออ ให้ได้กลับมา ได้วัยรุ่นป่าลบมา มันพบที่นอน เจียงมาติดเครื่องมันไป อ้าว เด็กเหยียบมึง เออ ล้างเงินเจ็ดน้ำ หน่วยไตเนี่ยคนแก่ๆ นี่ เออ ชอบนักหนากับรำวง เต้นแก้ไตไอ้ตาแดง แต่นุกคนแก่ๆ บ้านเราจะรับกูไปเล่นหนังก็ไอ้รำวง รำวงไหนนะ รำวง จะไม่รับรำวง มารับหนังตำเลย ยังหนังเป้คนบ้าๆ เลยจ้ะเลย กูไม่เคยรำไอ้อุบาทเลย จ้างกูไอ้ตายโอ้ยควายกว่าเรื่องเขาเพิ่ง กูด่าเลยตายห้องหลานเลยนะ แม่เอ้ย มาเจ้าแดงพี่ กูไม่เคยมั่วไม่เคยรำกับเขา อย่ามาอุบาทกับกู สายัณตะวันใจตรง ควันเหลี่ยมทองละมาร้องรำแคน จากที่ละหากินละไกลแดน จากที่ กูไม่เคยรำกับเขา ร้อยผู้ไม่อดรำนะ เปลือเปลือเปลือ แม่ครับ ทำไมแม่ชอบรำวงล่ะแม่ แม่ลุกขึ้นก่อนได้ไหม แม่แก่แล้วนะแม่ กูโตแล้วลูกเออ ไอ้แม่นุกตะกุยตายแล้วเดี๋ยวนี้ แม่แก่มากแล้ว ผมกลัวว่าแม่จะเป็นอะไรอันตราย มันลำบากอะแม่ ยิ่งตอนนี้แม่ก็ขี้เป็นลมอยู่ด้วย ตอนแรกเราก็เป็นลม ขี้เป็นก้อนอยู่เปื่อนแน่ ยังบ้าเปื่อน แม่ชอบเลยแม่กับรำวง อ๋อ กูรำแต่เช้าๆ โต กูปอกับมึงได้กับกูได้กันตีโรงรำวง ปอมึงงั้น ปอมึงงั้นเป็นนักดนตรีเลยตีจาบ กูว่านางรำ ตึงตีจาบคือนั้นเมาจาบซุนแต่ขว้านึงเลย ยังเหลือขว้าเดียวจาบปอมึงงั้นไม่ตีคบกับใคร มาคบกับจาบกู เป็นเรื่องกันเลย พอดังดีตายพอคบกันแล้ว จับเจวาย เจวายปักให้ลงลึก มาอย่ามาดึกดึกอะลงอะลึกอะ เจวายปักให้ลงลึก ตึกอะตึกอะเจวาย อุ้มหน้ารำหมด จับกล้อง รำกันร้อยตายแต่แดง เด็กปอไม่ตาย กูไม่เปิดโชว์แรงเลยลูก นี่แม่ชอบเพลงมาตั้งแต่นอน อ๋อ กูชอบนานแต่เพลง กูร้องเป็นเพลงตามใจนักร้องในตั้งแต่ยุคแต่แรกมาโต ไอ้เลยก็เจ้าของเพลงอันไหน เลย ไอ้จังจี้ใบเล็บครุฑนะ ปองจี้วรนุช ไม่ใช่จังจี้ใบเล็บครุฑ เออ เพลงไอ้น้ำตาเมียหลวงอันกูร้องบ่อย ฉันเห็นดีแล้วของคุณเท้าขา ที่คุณยืนเยี่ยวชายคา ให้อย่าเวินเท้าแข็งปองหนู ทำได้จันควาย มาเจอที่พักพิงสถานที่ปฏิบัติธรรมแล้วพี่นุ้ยพี่เท่ง มานี่ก่อนพี่นุ้ยพี่เท่ง มาเจอที่พักพิงก็แล้ว มาจริงมา มา มาพบวัดกันแล้ว มา โอ้ ยะ แลร่ม เหมือนกันปั๊บ ดูเป็นอะไรกันมั้ง เป็นไรกันนะน้องบ่าว ไม่ใช่เป็นไรกัน ไอ้นุ่นป่วยแต่แม่ผม อ๋อ เป็นไรกันมั้งอะตน ไม่เป็นไร อันนี้ลูกแต่เมียผมเลย อ๋อ พี่กับน้องเลยนะ พี่กับน้องเถอะ มาเนี่ยไม่ทราบตนชื่ออะไร ผมชื่อนุ่นนุ้ย